เขาเอิ้นหยังนี่ แอปเปิ้ล แอปเปิ้ล แอปเปิ้ลโคราช แอปเปิ้ลโคราช แอปเปิ้ลห้วยแถลง โอ้ย ป๊าด ขนลุกแฮง พระอาจารย์ฮู้ข่าวว่าน้องจะกลับลาว หอบเอาข้าวหนมของต้อน มีฮอดมันเผามันแก้ว มาฝากน้องธิดาลาว จะเอาข้ามไปทำบุญ ยายให้กับคนยากไร้ อยู่ที่บ้านเกิด โอ้โห ศิลปินเข้าก้นบาตรได้ของดีอีกแล้ว ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อช่วงค่อยค่ำยามแลง มืดครึ้มเต็มที่แล้ว หาก็กินข้าวกินน้ำแล้ว มื้อนี้โชคดี ได้ไก่มาโตหนึ่ง โลละ 90 พันกีบ ท่านผู้ชม โลละ 100 กว่า ก็พอกินอยู่ ไก่อ่อนบ่ฮอดโลดอก โตละ 8 ขีด เอามาคั่วมาต้มแป๊บเดียว ก็อ่อนนุ่มดี ท่านผู้ชม สองคนกับแฟนต่อยกันหากันแล้ว แล้วก็มาเห็นคลิปเห็นข่าว โอ้ 2 ชั่วโมงที่ผ่านมาแล้ว คนอื่นก็คงจะเห็น คนอื่นก็คงจะฮู้หมดแล้วแหละ พระอาจารย์ วัดดัง เป็นพระอาจารย์ เขาเจ้าเราเป็นหลวงตา เป็นตาของน้องธิดาลาวซ้ำนะ เนาะ คันกรณีว่าบ่ได้บวชนี่ก็เอิ้นตาพุ้นแหละ ภาษาอีสาน ภาษาบ้านเฮา เป็นตา เป็นปู่ เป็นหยังไปต่างๆ ซึ่งเป็นผู้ฮักผู้แพง ฮู้จักธิดาลาวดี ยามใดเพิ่นไปใส่บงใส่บาตร คนมาทำบุญศีลกินทานหลาย เพิ่นได้หลาย เพิ่นก็เอามามอบให้ ทั้งๆ ที่จะให้ธิดาลาวไปเอาเองบ่ แล้วก็เดินทางเอามามอบให้ด้วยจิตด้วยใจ เพิ่นเป็นคนมีความเมตตา เพิ่นถือศีล 200 ปลายข้อพุ้นเด้เนาะ ป๊า มีสองกระเป๋า สองกระสอบ สองถุงอย่างใหญ่ น้องธิดาลาวก็ยิ้มเป๊ะยิ้มเป้ย มีทั้งข้าวหนม มีทั้งหมี่ไวๆ เนาะ มาเบิ่งแล้วก็สิมีสองอย่างแหละ ข้าวหนมกับหมี่ แล้วอีกอย่างหนึ่งก็มันเผา หรือจะเอิ้นว่ามันแก้ว ซึ่งเป็นของที่ธิดาลาวมักที่สุด ธิดาลาวบอกว่า นี่คือแอปเปิ้ลโคราช ว่าซั่นเด้ แอปเปิ้ลโคราช บ่แม่นมันเผาเด้อ เอ้ย ท่านคือมีความเมตตากรุณาต่อน้องธิดาลาวแท้ ท่านผู้ชมเอ้ย ก็บ่คิดบ่ฝันว่าเพิ่นจะมีความเมตตาขนาดนี้ เกิดคนละประเทศ บ่แม่นลูกไทย บ่แม่นหลานไทย แต่ว่าได้มาพบมาพ้อกัน ก็ส่ำกับว่ามีบุญวาสนาต่อกัน มีของดีก็เอามาฝากเอามาต้อน ด้วยความเมตตาสงสารกับน้องธิดาลาว ครอบครัวก็ทุกข์ก็ยาก คันว่าสิรอท่าให้แต่พ่อแม่ซื้อให้กิน ก็ถามว่าไหวบ่ ส่ำซื้อขนมให้ลูกกิน พ่อครูกับแม่เพิ่ง ไหว ไหวอยู่ แต่ถ้ากรณีว่ามีคนเอาขนมมาให้กินแบบนี้ตลอด ถ้าบ่ได้จกถุงซื้อข้าวต้มขนม น้ำนอกน้ำนม มันก็ลดค่าใช้จ่ายเป็นเดือนไปเดือน เดือนหนึ่งนี่ ห้วย หลายพันบาทได้ท่านผู้ชม คันเด็กน้อยซื้อกินแต่ละมื้อ มันต้องได้กินแต่ละมื้อ เด็กน้อยอายุส่ำนี้ได้ ไปโรงเรียนแหน่ ซื้อข้าวต้มขนมกินแหน่ เอามื้อหนึ่งก็ 20 30 บาท 50 บาท เดือนหนึ่ง 30 มื้อ ห้วย ก็จะว่าได้ ก็เกือบเป็นพันอยู่ได้ท่านผู้ชมเอ้ย คันเฮาเอาเงินเป็นพันเอาไว้จ่ายค่าน้ำค่าไฟค่านู่นค่านี่ นี่ มันก็ดีขึ้นไป การที่มีพระอาจารย์เพิ่นเมตตากรุณาแบบนี้นี่ มันก็ดีหั้นแหละท่านผู้ชม ลดค่าใช้จ่ายอาจจะบ่หลาย คันครอบครัวคนรวยว่าบ่หลาย แต่สำหรับครอบครัวคนทุกข์นี่ เก็บได้เป็นเดือนนี่ ก็ถือว่าเดือนละพันนี่ก็ถือว่าหลายหั้นแหละ เอ้า รายละเอียดให้ทุกคนไปชมคลิปนี้นำกันสาก่อนท่านผู้ชม ขออนุญาตจากเจ้าของคลิปคือพ่อภูศรีวิไลเด้อ น้องธิดาลาวยิ้มเป๊ะยิ้มเป้ย ไปชมคลิปนี้แล้วมาพ้อกันในช่วงต่อไป นักร้อง ครับ เอาได้บัด เอาข้าวก้นบาตร เอาขนมก้นบาตร มาหาธิดาลาว นี่แหละ ศิษย์วัด อีกแล้ว นักร้องสาวข้าวก้นบาตรของแท้ ฉายา เด็กแนวมีหยังเกาะ ฮะ มีหยังเกาะ อิหยัง หมอลำสาวข้าวก้นบาตร หมอลำสาวข้าวก้นบาตร โอ้ เอาใส่อีกอันหนึ่งอ่ะ อันเดียวบ่ ใส่ล่ะ เอามาแม่ พี่ปาดเอามาอีกอันหนึ่งแม่ ใส่ล่ะลูก สามพวงบ่ มาสามพวงเตะ มาสามพวงบ่ สามพวง หลวงพ่อที่ให้ไปเฮ็ดบุญต่อครับ ดอกมันหวาน เอาก้นบาตรมา เอาน้ำผึ้ง ก็สิส่งไปเฮ็ดบุญต่ออยู่ที่ฝั่งลาวครับ เพราะว่าเฮาสิข้ามไปวันที่ 14 ครับ วันที่ 14 ให้ไปถือเพิ่นย่างมาตัวตัว โอ้ย บ่ได้ มาแล้ว อันนี้เอิ้น เออ มันเผาเด้นี่ วางบนนี่บ่นี่ วางบนนี่เด้บ่ เออ เอา ปึ๊บ โอ้ จับเอาเด้อบ่ เอาตรงๆ ให้เพิ่นเด้อ เออ เอาได้บ่นี่ เอา มาแน่ มาแน่ แก้วต้องเป็นพวงๆ เหมือนมันสิได้ พูดอะ ยังนี่ โอ้ มาเป็นพวงๆ เลยนี่ เอายังไงนี่ โอ้ พูดอะ เอา เนี่ยเป็นพวงๆ เลยเนี่ย โอ้โห มา เขาเอิ้นหยังนี่ แอปเปิ้ล แอปเปิ้ล แอปเปิ้ลโคราชให้ แอปเปิ้ลโคราช แอปเปิ้ลห้วยแถลง โอ้ย แอปเปิ้ลห้วยแถลง แอปเปิ้ลห้วยแถลง อันของดังสารคามสินี่ เอาไปอันนี้ เออ เนี่ย เออ เอาที่นี่ ก็ดี ตอนนี้ไปต้อนหมู่ก็ต้อนน้องอยู่ฝั่งลาววันที่ 14 โอ้ย บ่ได้หมู่นั่นแล้ว เลยอันนี้มาเลย ไป 14 นี่แหละครับ เลยบ่ได้ไปเอามัน อยู่หม่องไกลเลย พอดีผ่านมาหั้นเลย มีถุงหนึ่งเลย เอาใส่รถไป ซั่นดอกว่า ส่ำนี้ก็ เอา ดีหลายแล้วครับ บิณฑบาตไอ้นั่นบ่ได้ไปเอา คันเอาอยู่พุ้นมาจะได้หลายเด้อ มันสิเสียเวลา ไปเอาพุ้นก็อีกเป็นอีก 2 ชั่วโมงก็สิออกมาได้ จังก็สิได้ สามที่คำ เออ หลวงพ่อ เอาไว้นี่ยังได้เนี่ย ไปตัวไปได้กินตัว เอา อันนั้นก็คือคลิปสั้นๆ ที่เล็ดลอดออกมา ก็ย่อมือนบเอาเนาะ ท่านผู้ชมเอ้ย หลายคนเห็นแล้วก็คิดไปต่างๆ นานา ก็น้องธิดาลาวเนี่ยเป็นคนมีบุญวาสนา นอกจากจะมีพ่อผู้แม่เพิ่งมาอุ้มสู้เอาแล้ว ทั้งพระอาจารย์ทั้งหลายวัดหลายวา ก็มาอุ้มสู้เอาเป็นลูกเอาเป็นหลาน มีอันใดแซ่บๆ มีข้าวต้มขนม ก็ฝากก็ส่งมาให้ตลอด อันนี้แหละเขาเอิ้นว่าแข่งเฮือแข่งแพมันแข่งกันได้ แข่งบุญวาสนามันแข่งกันบ่ได้ เออ ข้อยก็อยากได้ข้าวต้มขนมก้นบาตรอันนี้นะ ข้อยใหญ่ส่ำนี้แต่ข้อยก็อยากกินได้ ตอนสมัยข้อยเรียนอยู่ปี 1 ปี 2 นี่ โอ้ย ข้อยก็ไปเอาอยู่เด้ มีหมู่เป็นพระเลย ไปเอามากินตลอด ติดใจของข้าวก้นบาตร ขนมก้นบาตร กินแล้วมันสิดีว่าซั่นเด้ ตามที่ความเชื่อส่วนบุคคลน่ะ เออ ท่านผู้ชม อันนี้คือการเคลื่อนไหวล่าสุดของครอบครัวศรีวิไล ก่อนฟ้าจะมืด ก็มีแนวดีๆ มีสิ่งดีๆ มาเข้าสู่นอนนาคาเฟ่เนาะ ก็ฝากทุกคนกดไลค์กดแชร์แหน่ ที่สำคัญอย่ากดข้ามโฆษณา ฝากกดติดตามพร้อม ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็ส่งข่าวมาได้ อยากส่งกำลังแฮงใจให้น้องธิดาลาวก็บอกกันมาทางใต้คอมเมนต์ หรือว่าเห็นข่าวตัวใดพ้นเด่นเกี่ยวกับแวดวงการหมอลำ ก็บอกเจบ่าวลาวได้ จะไปอ่านข่าว จะไปเฮ็ดข่าวให้ FC แฟนคลับได้รับได้ชมกันทั่วโลกกันแล้วกันเด้อ สำหรับคลิปนี้ก็ลาท่านผู้ชมไปเพียงส่ำนี้ละ สบายดี